బాలకృష్ణతో కలిసి సినిమా చేయాలని ఉందని చిరంజీవి ఇటీవల వ్యాఖ్యానించిన సంగతి తెలిసిందే. నటుడిగా బాలయ్య 50 సంవత్సరాలు పూర్తి చేసుకున్న సందర్భంగా నిర్వహించిన కార్యక్రమంలో చిరంజీవి మాట్లాడుతూ ఈ వ్యాఖ్యలు చేశారు. తమ ఇద్దరిని పెట్టి సినిమా చేయాలని దర్శకుడు బోయపాటికి కూడా చిరంజీవి సవాల్ విసిరారు. ఈ అంశంపై తాజాగా బోయపాటి శ్రీను ఆసక్తికర వ్యాఖ్యలు చేశారు. చిరు బాలయ్యని ఎదురుగా పెట్టుకుని వారి కోసం కథ రాయకపోతే వేస్ట్ అని ఆయన అన్నారు. ఆ సినిమాకు టైటిల్ కూడా వారిద్దరని చెప్పారు. బోయపాటి వ్యాఖ్యలు చూస్తుంటే సెన్సేషనల్ కాంబినేషన్ లో సినిమా వచ్చే అవకాశాలు కనిపిస్తున్నాయి. ఈ చిత్రం కోసం మెగా నందమూరి ఫ్యాన్స్ కూడా ఎదురు చూస్తున్నారు. చిరంజీవి మరియు బాలకృష్ణల కాంబినేషన్ లో రాబోయే సినిమా గురించి మరింత వివరంగా చెప్పాలంటే ఇది టాలీవుడ్ లో ఓ పెద్ద మైలురాయిగా మారనుంది. చిరంజీవి బాలకృష్ణతో కలిసి సినిమా చేయాలనే అభిలాషను వ్యక్తం చేసినప్పుడు సినీ పరిశ్రమలో మాత్రమే కాకుండా అభిమానుల మధ్య కూడా పెద్ద సంచలనమైంది. మెగాస్టార్ చిరంజీవి, నందమూరి బాలకృష్ణ ఇద్దరూ తమ కెరియర్ లో తమకంటూ ప్రత్యేక స్థానం సంపాదించుకున్నారు. ప్రతి ఒక్కరూ సొంతగా భారీ ఫ్యాన్స్ ను బేస్ చేసుకుని కలిగి ఉన్నారు. చిరు బాలయ్యల కాంబినేషన్ అంటే కేవలం నటన మాత్రమే కాకుండా సినిమాకు భారీ స్థాయి స్టార్డమ్ తీసుకొచ్చే విధంగా ఉంటుంది. ఈ కాంబినేషన్ లో భారీ యాక్షన్ సీక్వెన్స్, భావోద్వేగ సన్నివేశాలు, పక్కా మాస్ ఎంటర్టైన్మెంట్ గా ఉండే అవకాశం ఉంది. ఇలాంటి చిత్రానికి కథ రాయడం అనేది ఒక సవాలుగా మారుతుంది. ఎందుకంటే ఇద్దరు స్టార్డమ్స్ కు సమానమైన ప్రాముఖ్యత ఇచ్చే విధంగా కథ రాయాల్సి ఉంటుంది. బోయపాటి శ్రీను అందుకే వారిద్దరే అనే టైటిల్ ను సూచించడం చూస్తే కథలో ఇద్దరి పాత్రలు అత్యంత శక్తివంతంగా ఉండేలా కనిపిస్తుంది. బోయపాటి శ్రీను మాస్ కమర్షియల్ చిత్రాలను తెరకెక్కించడంలో తనకంటూ ప్రత్యేకతను సాధించుకున్నాడు. బాలకృష్ణతో ఆయన గతంలో కూడా విజయవంతమైన చిత్రాలను రూపొందించాడు. లెజెండ్ వంటి సినిమాతో బాలకృష్ణకు ఘన విజయం తెచ్చిన బోయపాటి చిరంజీవి వంటి స్టార్డమ్తో కూడా ఇదే స్థాయిలో విజయవంతమైన సినిమాలు తీస్తాడనే నమ్మకం ఉంది. ఈ కాంబినేషన్ ప్రేక్షకులను ఎంతగానో ఆకర్షిస్తోంది. ఈ చిత్రం గురించి మరింత ఆసక్తికరమైన విషయం ఏమిటంటే ఇది కేవలం ఒక సాధారణ మల్టీస్టార్ కాదు. చిరు బాలయ్య ఇద్దరు నటన పరంగా అత్యున్నత స్థానంలో ఉన్న సమయంలో ఈ ప్రాజెక్టు ముందుకు వస్తోంది. ఇది అభిమానులు మాత్రమే కాదు, చిత్ర పరిశ్రమలోని అందరిని ఉత్సాహపరుస్తోంది. సినిమా విడుదలకు ముందు సినిమా టీజర్, ట్రైలర్, సాంగ్స్ మరియు ఇతర ప్రమోషన్స్ కంటే భారీ అంచనాలు పెంచేలా ఉంటాయి.